ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުގެ ނަންބަރު 2022 SC 369. މި ގަޒިޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް މައްސަލާގެ އިސްތިއުނާފް ކުރެވިފައިވަނީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 306 CRC 2022 މި ގަޒިޔާ. މައްސަލާގެ ބެންޗުގެ ރިޔާސަތުގައި ފާތިމަތު ފަރްހީޒާ، ދެން ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު ޙުސެން ޝަހީދު އަދި ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް. މައްސަލާގެ އަޑުއެހުން ތާވަލް ކުރެވިފައިވާ ގަޑިއަށްވުރެ ވަރަށް ބޮޑުތަނުން ލަސްވެފައިވަނީ މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުގެ ވަކީލު އެހެން ކޯޓެއްގެ ޝަރީއަތެއް އޮވެގެން ވަޑައިގަތުމަށް ލަސްވެފައިވާތީ. އެހެންކަމުން އެކަން ފާހަގަކޮށްފަ އަޅުން ފުރަތަމަ ފުރުސަތު އަރުވާނީ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް. އިސްތިއުނާފް ހުށަހަޅުއްވާ ދެއްވާ އިރުގަ ތައާރަފް ވެވަޑައިގަތުމާއެކީގަ އިސްތިއުނާފް ހުށަހަޅުއްވާ ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ދައުލަތުގެ ފަރާތުން ސީނިއާ ޕަބްލިކް ޕްރޮސިކިއުޓަރ ސަފާ އިބްރާހިމް. މި މިއަދު އިސްތިއުނާފް ކުރިއަށް މިދާ މައްސަލައިގަ މި ދައުލަތުން އިސްތިއުނާފް ކުރާ ނުކުތާތައް އަޅުގަނޑު ދަންނަވާލާނަން. އެގޮތުން ފުރަތަމަ ނުކުތާއަކީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 306/CR-C/2022 ގަޒިޔާއިން ދައުވާ ރައްދުވި ދެމީހުންގެ މައްޗަށް އަދަބު ކަނޑައަޅާފައި ވަނީ ގާނޫނު ނަންބަރު 12/2016، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 108 ވަނަ މާއްދާގެ ރާޔާ، އެ ގާނޫނުގެ 162 ވަނަ މާއްދާގެ ރާޔާ ޚިލާފަށްކަން. ދެވަނަ ނުކުތާއަކީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 306/CR-C/2022 ގަޒިޔާއިން ދައުވާ ރައްދުވި ދެމީހުންގެ މައްޗަށް އަދަބު ކަނޑައަޅާފައި ވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އުސޫލު ނަންބަރު 2021/02، ޝަރީއަތުން އަދަބު ކަނޑައެޅުމުގައި އަމަލުކުރާނެ ގޮތުގެ އުސޫލުގެ 24 ވަނަ މާއްދާގެ ނޫނުގެ ދެވަނަ ނަންބަރާ ޚިލާފަށްކަމަށް. މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ނުކުތާތަކުގެ ތަފްސީލް އަޅުގަނޑު މި ސަމަރީއެއް ކިޔާލުމުގެ ފުރުސަތަކަށް ޝަރީއަތުގެ ފަރާތުން އެދެން. ފުރަތަމަ ނުކުތާގެ ސަމަރީ ގޮތުގަ ފާހަގަކޮށްލަން އޮތީ، މި ފުރަތަމަ ނުކުތާގަ މި ބަޔާންކުރާ ދެ އަކުރު އެއީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 108 ވަނަ މާއްދާގެ ރާ އަދި 162 ވަނަ މާއްދާގެ ރާގަ ވެސް މި ބަޔާންކުރަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ދައުވާ ލިބޭ ފަރާތްތަކާ މެދު އިއުތިރާފްގެ އެއްބަސްވުމެއް ވެފައިވާ ކަމުގަ ވަނީ ނަމަ، އެންމެ ފުރަތަމަ ކަމަކަށް މި 108 ވަނަ މާއްދާގެ ރާގަ ވެސް މި ފާހަގަކުރަނީ، ކޯޓުން ނިންމާ ނިންމުމަކީ އިއުތިރާފް އެއްބަސްވުން ކޯޓަށް ބަލައިގަތުން ކަމަށް ވާނަމަ، އޭނާގެ މައްޗަށް ހުކުމްކޮށް އަދަބު ކަނޑައެޅުމުގައި އެ އެއްބަސްވުމާ އެއްގޮތަށް ފަނޑިޔާރު ހުކުމްކޮށް އަދަބު ކަނޑައަޅަން ވާނެ ކަމަށް. ހަމަ އެގޮތަށް 162 ވަނަ މާއްދާގެ ރާގަ ވެސް މި ބަޔާންކުރަނީ، މި ގާނޫނުގެ 104 ވަނަ މާއްދާގެ ދަށުން ޕީޖީއާ އެކު އިއުތިރާފްގެ އެއްބަސްވުމެއް ވެފައިވާ ފަރާތެއް ނަމަ، އަދި އެ އެއްބަސްވުމަކީ އިބްތިދާއީ އަޑުއެހުމުގައި ފަނޑިޔާރު ބަލައިގެންފައިވާ އެއްބަސްވުމެއް ނަމަ، އޭނާގެ މައްޗަށް އަދަބު ކަނޑައަޅަން ވާނީ އެ އެއްބަސްވުމުގައި އެއްބަސްވެފައިވާ ގޮތުގެ މަތިންނޭ. އެހެންކަމުން މި ދެ އަކުރުގައި މިވާ ކަންކަން ބެލުމުން ވެސް އިއުތިރާފްގެ އެއްބަސްވުމުގަ ޕީޖީ އޮފީހާ ދައުވާ ލިބޭ ފަރާތާ ވަކި އަދަބަކަށް އެއްބަސްވެފައި ވާނަމަ، އެ އަދަބު އެހެން އަދަބަކަށް ބަދަލުކުރުމުގެ އިޚްތިޔާރު ފަނޑިޔާރަށް ލިބިގެން ނުވާކަން ވަރަށް ސާފު ޞަރީޙަ އިބާރާތުން އޮތްކަން ފާހަގަކުރަން. އެހެންކަމުން މި އެއްބަސްވުމުގަ އޮންނަ އަދަބަކީ އެއީ ޝަރީއަތުން ފަނޑިޔާރަށް ގަބޫލުފުޅު ނުކުރެއްވޭ އަދަބެއް ނަމަ، އެ އިއުތިރާފްގެ އެއްބަސްވުން ބަލައި ނުގަތުމުގެ އިޚްތިޔާރު ފަނޑިޔާރަށް ލިބިގެން ވާކަން ޖިނާއީ އިޖުރާއަތު ގާނޫނުން ވެސް އެނގެން އެބައޮތް. ދެވަނަ ކަމަކަށް އަޅުންމެން މި އިސްތިއުނާފް ކުރާ ނުކުތާތަކުގަ ފާހަގަކޮށްފަ މި އޮންނަ ކަމަކީ، ސުޕްރީމް ކޯޓުގެ އުސޫލު އެއީ ޝަރީއަތުން އަދަބު ކަނޑައެޅުމުގައި އަމަލުކުރާނެ ގޮތުގެ އުސޫލުގެ 24 ވަނަ މާއްދާގެ ނޫނުގެ ދެވަނަ ނަންބަރާ ޚިލާފަށް މި މައްސަލައިގަ ފަނޑިޔާރު އަމަލު ކުރާފައިވާ ކަމަށް. އިސްވެދެންނެވުނު މާއްދާގަ ސުޕްރީމް ކޯޓުގެ އުސޫލުގަ ފާހަގަކޮށްފަ މި އޮންނަނީ ހަމައެކަނި ޖޫރިމަނާގެ އަދަބު ކަނޑައަޅަނީ ޖުނަހުގެ ކުށްތަކުގަ އެކަނި ކަމަށް. މި މައްސަލައިގަ އަޅުންމެން ދައުވާ ލިބޭ ފަރާތުގެ މައްޗަށް ކޮށްފައިވާ ދައުވާއަކީ ޖިނާޔަތުގެ ކުށެއް. އެހެންކަމުން އެ ޕޮއިންޓަށް ބަލާއިރުވެސް މި މައްސަލައިގަ މި ދަށުކޯޓުން ކަނޑައަޅުވާފައިވާ އަދަބަކީ ގާނޫނާ ޚިލާފަށް ކަނޑައަޅުވާފައިވާ އަދަބެއްކަން ފާހަގަކުރަން. އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ގޮތް އަޅުން ދަންނަވާލާނަން. މުޙައްމަދު ނައުފަލް އިބްރާހިމް ޒާހިރު އަދި އަޙްމަދު ނައުފަލްގެ މައްޗަށް ދަށުކޯޓުން އަދަބު ކަނޑައަޅުވާފަ ވަނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނާ ޚިލާފަށް ކަމަށް ކަނޑައަޅުވާ ދެއްވާ. މި ދެމީހުންނާއެކު ޕްރޮސިކިއުޝަނަށް ވެފައިވާ އިއުތިރާފްގެ އެއްބަސްވުމާ އެއްގޮތަށް މި ދެމީހުން 4 މަހާ 24 ދުވަހަށް ޖަލަށްލުމަށް އަދަބު ކަނޑައަޅުވާ ދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން ތައާރަފް ވެވަޑައިގަންނަވަންތެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު އިބްރާހިމް ރަމީޒް، ދިފާއީ ވަކީލު. އަޅުގަނޑު ތަމްސީލު ކުރަނީ މި މައްސަލާގެ ދައުވާ ލިބޭ ދެ ފަރާތް. އެއީ، އެ ބޭފުޅުން އަމިއްލަފުޅަށް ތައާރަފް ވެވަޑައިގަންނަވަން. އަޅުގަނޑު މުޙައްމަދު ނައުފަލް އިބްރާހިމް ޒާހިރު، ހެންވޭރު ފުސްވަޅު، ކާފު މާލެ. އަޅުގަނޑު އަޙްމަދު ނައުފަލް، ހެންވޭރު ގާޑަން ބިއުޓީ، ކާފު މާލެ. ވަކީލް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ ގާނޫނީ ބަހުސަކަށް މި ހުށަހެޅިފައިވަނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއް ސުވާލު. އެއީ މި މައްސަލާގަ މި ވެފައި އޮތް އިއުތިރާފް އެއްބަސްވުމުގަ 4 މަހާއި 24 ދުވަހަށް ޖަލަށް ހުކުމް ކޮށްފަ ވާތީވެ، ދެން މި ދައުލަތުން އެ އެއްބަސްވުމަކީ 4 މަހާ 24 ދުވަހަށް ޖަލަށް ހުކުމް ކުރުމަށް ދެން މީގަ އިއުތިރާފް އެއްބަސްވުމުގެ ފޯލިއޯ ނަންބަރު ވިދާޅުވެދެއްވާނެތަ؟ އާދެ. އާދެ، މި މައްސަލާގަ މި އެ ޖަލު ހުކުމް ޖޫރިމަނާއަކަށް ބަދަލު ކޮށްފަވަނީ ގާނޫނާ ހިލާފަށޭ. އެއީ މީގަ ބަހުސަކަށް މި ވެގެން. ދެން މި ދިފާއުން ފާހަގަކުރަން ބޭނުންވާ މައިގަނޑު ނުކުތާއަކީ، މި މައްސަލާގަ މި ދައުވާ ލިބޭ ފަރާތުން މި މައްޗަށް ހުކުމް ކޮށްފަވަނީ 4 މަހާ 24 ދުވަހަށް. ދެން މި ދައުލަތުން މި ޝަރީއަތުގެ މަޖިލީހުގަ، މި ބަހުސްގަ ފާހަގަކޮށްފަވަނީ ދައުވާ ލިބޭ ފަރާތްތަކަށް އެއްބަސްވުމުގެ ދަށުން އެންމެ ލުއި އަދަބެއް ދިނުމަށް މި ފާހަގަކޮށްފަވަނީ. އެގޮތުގެ މަތީން މި ކޯޓުން ކަނޑައަޅާފަވަނީ އެންމެ ލުއި އަދަބު އެ ޖޫރިމާނާއަކަށް ބަދަލުކޮށްފަ. ދެން އިއުތިރާފްގެ އެއްބަސްވުމާ މި ދިފާއަކުން ނުދެކެން އެ ތަފާތުވި ކަމަކަށެއް. އެ ދައުލަތުން ފާހަގަކުރީ 4 މަހާ 24 ދުވަހަށް ޖަލު ހުކުމަށް. ދެން އެގޮތަށް ހުކުމް ކުރީ. ހުކުމް ކޮށްފަ ހުކުމް ތަންފީޒްގަ ފަނޑިޔާރަށް ލިބޭ އިހުތިޔާރެއްގެ ދަށުން އޭތި މި ޖޫރިމަނާއަކަށް ބަދަލު ކޮށްފައިވަނީ. ދެން ޖޫރިމަނާއަކަށް ބަދަލު ކުރީމާ މި ދައުވާ ލިބޭ ދެފަރާތުން އެ ފައިސާ ދައުލަތަށް ދައްކާފަ ދައުލަތުން އެ ފައިސާ ބަލައިގެންފަ ވަނީ. ބަލައިގެންފަ އެ ފައިސާ ބޭނުން ކުރައްވާފަ ވަނީ. އެހެންމަ މި ދިފާއުން ދެކެނީ ހުކުމް ވެސް ތަންފީޒު ވެ ނިމިފަ ވާ ކަމަށް. ދެން މީގަ އިތުރު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފާހަގަކުރަން މި ގާނޫނުން އެ ލިބޭ ލުއި، އެ ގާނޫނު ހަދަނީ އެ ދެފަރާތަށް ވެސް ލުއި ލިބޭ ގޮތަށް، އެ ދައުލަތަށް ވެސް އަދި ދިފާއު މި ދައުވާ ލިބޭ ފަރާތްތަކަށް ވެސް ލުއި ލިބޭ ގޮތަކަށް. މިގޮތުން މި 4 މަހާ 24 ދުވަހުގެ ހުކުމެއް އެ މި ޖޫރިމާނާއަކަށް ބަދަލުކޮށްފަވަނީ ވެސް ގާނޫނާ އެއްގޮތަށްކަން އަޅުގަނޑު މި ފާހަގަކުރަން. އެގޮތުން އެ ލުއި ދައުވާ ލިބޭ ފަރާތަށް ލިބިގެން ގޮސްފަވަނީ. ދެން މީގަ މި ޖޫރިމަނާއަކީ ވެސް އެއީ ހަމަ އަދަބެއް ކަމަށް، އެ އަދަބު ހަމަ ދައުވާ ލިބޭ ފަރާތުން ލިބިގެންފަ ވަނީ. އެހެންކަމުން ދެން މީގަ މި ދެވަނަ ނުކުތާއެއްގަ ދައުވާ ލިބޭ، މި ދައުލަތުން ފާހަގަކޮށްފަ އެބަވޭ ޖުނަހުގެ ކުށެއް، މި ކަށޭ ހަމައެކަނި ޖޫރިމަނާ ކުރެވޭނީ. ދެން މީގަ އަޅުގަނޑު އެ ނުކުތާގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވަނީ މި 4 މަހާ 24 ދުވަހެއް އެ އަދަދަށް ބަލައިގެން، މީގަ ހަމަ އެ ކުޑަ ކުށެއްކަމަށް އެ ހަމަ ދައުވާ ލިބޭ ފަރާތަށް މި ޖޫރިމަނާގެ އެ ހައްގު ހަމަ ލިބިގެން ދާނެ ކަމަށް. ދެން މީގަ ޖުމްލަ ގޮތެއްގަ މި މާއްދާ މާނަ ކުރައްވާއިރު އަޅުގަނޑު ގަބޫލު ކުރަނީ ދައުވާ ލިބޭ ފަރާތުގެ ހައްގު ނުގެއްލޭ ގޮތަށް، މި ނުކުތާއަށް ގޮތެއް ފަނޑިޔާރު ނިންމަވާ ދިނުމަށް. ދެން މި އަޅުގަނޑު މި ނިންމަން އެދޭ ގޮތަކީ މި މައްސަލާގަ ދަށު ކޯޓުން މި ކޮށްފައިވާ ހުކުމް ބަދަލު ކުރަން ޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާ ދެއްވާ މައްސަލަ ފައިސަލާކޮށް ނިންމާ ދިނުމަށް. ދެވަނަ އިސްތިއުނާފީ ނުކުތާ އެއްޗެއް ވިދާޅުވިންތޯ؟ ދެވަނަ ނުކުތާގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެ ފަރާތުން ފާހަގަކޮށްފަ ވަނީ މި ސުޕްރީމް ކޯޓުގެ އުސޫލުގެ ސުޕްރީމް ކޯޓުގެ އުސޫލު ނަންބަރު 2021(2)ގެ 24 ވަނަ ނުކުތާގެ ނޫންގެ ދެވަނަ ނަންބަރު. އެ ނަންބަރުގަ ފާހަގަކޮށްފަ އެ ވަނީ މި ޖޫރިމަނާގެ ވަސީލަތްތައް ލިބިގެން ވަނީ، އޭގަ ފާހަގަކޮށްފައި ވަނީ ޖުނަހުގެ ކުށްތަކުގެ އެކަނި ކަމަށް މި މި ޖޫރިމަނާ. ދެން މީގަ ހުކުމަށް ބަލާއިރު، އެ ހުކުމުގަ އެ އޮންނަނީ 4 މަހާ 24 ދުވަސް. އެހެންމަ އެ ހުކުމުގެ އަދަދަށް ބަލާއިރު، މި ދައުވާ ލިބޭ ފަރާތުން ދެކެނީ މި ހަމަ އެ މާއްދާގައި އެގޮތަށޭ މާނަ ކުރެވިގެން ދާން ޖެހޭނީ. އެއީ، އޭގަ ދައުވާ ލިބޭ ފަރާތަށް އެ އަދަދަށް ބަލާއިރު، މި ޖޫރިމަނާ ފައިސާ ދައްކައިގެން ހުކުމެއް ތަންފީޒު ކުރުމުގެ ފުރުސަތު ހުޅުވިފަ އޮންނަ ހާލަތެއްގަ މި އެ ހަމަ އެގޮތަށް މި އެ ހައްގު ލިބިގެން ވާކަމަށް އެ ފާހަގަކުރަން ބޭނުންވަނީ. ދައުލަތުން ވިދާޅުވެފާނެތޯ، އިއުތިރާފްގެ އެއްބަސްވުން ކޮބާތޯ؟ ފޯލިއޯ ނަންބަރު ވިދާޅުވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިއުތިރާފްގެ އެއްބަސްވުން އަޅުގަނޑުމެން މި ކޯޓަށް ހުށަހަޅާފަ ވާނީ 19 މޭ 2022 ވަނަ ދުވަހު ސިޓީއަކާއެކު. ދަށު ކޯޓަށް ހުށަހެޅުއްވިންތޯ؟ ދަށު ކޯޓަށް. އެހެންވީމަ ފޯލިއޯ ނަންބަރެއް ނީންނާނެ. އާދެ، ފޯލިއޯ ނަންބަރެއް ދީފަ ނުވާނެ. އިއުތިރާފް އެއްބަސްވުން ނުފެނި އޭގަ ކަނޑައެޅިފަ އޮތީ ކިހިނެއްތޯ އަޅުމެން ވަޒަން ކުރާނެ ގޮތެއް ނޯންނާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުމެން މި މައްސަލަ ހައިކޯޓަށް އިސްތިއުނާފް ކުރިއިރު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އިއުތިރާފްގެ އެއްބަސްވުމުގެ ކޮޕީ ވެސް ހިއްސާ ކުރެވިފަ ވާނެ. ދެން މިގަޑީގަ ވެސް ޝަރީއަތުން ބައްލަވާލަން ބޭނުންފުޅުވާނަމަ އަޅުމެންނަށް މި ކޮޕީ ހިއްސާ ކުރެވިދާނެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކަށް ލިބިވަޑައިގެންފަތޯ ވަނީ އިއުތިރާފް އެއްބަސްވުމުގެ ކޮޕީ؟ މި މައްސަލައިގެ ޑޮކިއުމެންޓްތައް ލިބުނު އިރު ލިބިފައެއް ނެތް. މި ހައިކޯޓުން ލިބިފައެއް ނެތް. ތިބޭފުޅުންނަށް ކުރިން މި އެއްބަސްވުން ފެނިވަޑައިގެންފަ ވާނެ ދެއްތޯ؟ އަނެއް ދަށު ކޯޓު މަރުހަލާގަ ވަކާލާތު ކުރުމުގެ ފުރުސަތު ލިބިފަ ވަނީ. އެހެން ނޫންތޯ؟ އެހެން ވަކީލެއް މި ދަށު ކޯޓު މަރުހަލާގަ ވަކާލާތު ކުރެއްވީ. ދެން އެފަރާތަށް ފެނިފަ ވަނީ. ކޮން މާއްދާއަކަށްތޯ ދައުލަތުން ހަވާލާ ދެއްވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އެއްބަސްވުމުގެ އަށްވަނަ މާއްދާ. އިއުތިރާފުގެ އެއްބަސްވުން ބަލައިގަތުމަށް ކޯޓުން ނިންމައިފިނަމަ، އިއުތިރާފްވާ ފަރާތުގެ މައްޗަށް ހުކުމްކޮށް އަދަބު ކަނޑައަޅާނީ މި އެއްބަސްވުމުގައިވާ ގޮތުގެ މަތިން. އާދެ. ދެން ކޮބައިތޯ އެއްބަސްވުމުގެ އަދަބާ ގުޅޭ މާއްދާ؟ މިވަގުތު އަޅުމެން އަތުގަ ކޮޕީއެއް ނެތުނީމަ ސީދާ އެ މާއްދާ. މުޅި މި އިސްތިއުނާފް ބިނާވަނީ މި އެއްބަސްވުމުގެ މައްޗަށް. އެހެންކަމަށް ވާނަމަ މި ލިޔުންތައް ހުންނަން ޖެހޭ. އަޅު ފައިލަކުން ނުއެއް ފެނޭ މި އަނެއް އިއުތިރާފްގެ އެއްބަސްވުމެއް. އެހެންވެ މި ސުވާލު މި އުފެދެނީ ތިބޭފުޅުން. މި މިހާރު ޝަރީއަތަށް ހުށަހެޅުއްވި ކޮޕީތޯ ނޫނީ ތިބޭފުޅުންގެ އޮރިޖިނަލް ކޮޕީތޯ؟ އޮރިޖިނަލް. އެހެންވެ ޝަރީއަތަށް މި މަޖިލިސް ނިންމާލާފަ ކޮޕީއެއް ހިއްސާކޮށްލަދެއްވުން އެދެން. މި އިއުތިރާފްގެ އެއްބަސްވުމަކީ ޕްލީ ބާގެނިންގެ ތެރެއިން ކުރެވޭ ކަމަކަށް ވާއިރުގަ، ދައުލަތަށް ލިބިގެންވާ ޑިސްކްރިޝަނެއްތޯ ޖޫރިމަނާ ކަނޑައެޅުމާ އެކަމަކީ؟ އެހެންނޫނީ މި ހަމައެކަނި ފަނޑިޔާރުންގެ އިޚްތިޔާރުގެ ތެރޭގަ އޮންނަ ކަމެއްތޯ؟ މި 108 ވަނަ މާއްދާޔާ ދެން ތި 162 ވަނަ މާއްދާޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓާ އިބްރާހިމް ނާސިހް. މި އިއުތިރާފުގެ އެއްބަސްވުން ވުމުގެ އެ އިޖުރާއަތު ފެށިގެން މި އަންނަނީ ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ މި 104 ވަނަ މާއްދާގެ ދަށުން. އެގޮތުން ބަލާއިރުގަ ތަހުގީގު މަރުހަލާގަ ކުށަށް އިއުތިރާފްވާ މީހުންނާ މެދުގަ އިއުތިރާފްގެ އެއްބަސްވުމެއް ހެދުމުގެ ބާރު ލިބިދީފަ މިއޮތީ ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް. އެހެމަ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ މި ހަވާލާދިން މާއްދާއަށް ބަލާއިރުގަ މި ދެފަރާތުން އެއްބަސްވާ ގޮތެއްގެ މައްޗަށް މި އަދަބަކާ މެދުގަ އެއްބަސްވެ، އަދި ބައެއް ހާލަތްތަކުގަ އަދަބު އެކަންޏެއް ނޫން، ބައެއް ދައުވާތައް ދޫކޮށްލުން ވެސް މި ހުރިހާ ކަމެއް މި މުތުލަގު ބާރުތަކެއް ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް މި ދީފަ އޮތީ މި އެއްބަސްވުންތައް ވާން. އެހެން ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް މިއޮތީ އެއްބަސްވުން ހަދާ، އެއްބަސްވުމުގަ ކަނޑައަޅާނެ އަދަބެއް މަޝްވަރާކޮށްގެން ދެފަރާތުން އެއްބަސްވާ އަދަބެއް ކަނޑައަޅާ އެ އެއްބަސްވުމުގަ ސޮއިކުރަން. ދެން އެ ކޯޓަށް މި ފޮނުވަނީ. ފޮނުވީމަ ކޯޓުގަ މި ދައުރު ފެށޭ ހިސާބަކީ އިއުތިރާފް ވާން ނިންމާ ހިސާބުން 108 ވަނަ މާއްދާގެ ދަށުން މި ފަނޑިޔާރު އިއުތިރާފްގެ އެއްބަސްވުން ބަލާ. ސުވާލަކީ މިހާރު ތިގޮތަށް ޕްލީ ބާގެއިން ކުރާ އިރުގަ އެ ދައުލަތަށް ހުށަހެޅޭ ހުށަހެޅުމެއްތޯއޭ ޖޫރިމާނާއަށް ބަދަލުކޮށްލުން؟ އެއީ ދައުލަތުގެ ޑިސްކްރިޝަންގެ ތެރޭގަ އޮތް ކަމެއްތޯއޭ ނޫނިއްޔާމު އެއީ ހަމައެކަނި 1004 މި މާއްދާގެ ދަށުން އަދަބުގެ ބަދަލު ގެނައުން އެއީ ފަނޑިޔާރަށް އޮންނަ ޖުރިސްޑިކްޝަނެއްތޯ؟ އެއީ ސުވާލު. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މީގަ މި ގާނޫނުލް އުގޫބާތުގެ އޮންނަ އިޚްތިޔާރުތަކަކީ އެއީ އާންމު ހާލަތުގަ ފަނޑިޔާރު އަދަބު މި ކަނޑައަޅަންޖެހޭ ހާލަތުގަ ރިއާޔަތް ކުރަންޖެހޭ މާއްދާތަކެއް އާންމު އުސޫލެއްގެ ގޮތުން. ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން އިއުތިރާފްގެ އެއްބަސްވުން ހެދުމުގެ މި ކަންކަމަކީ މި ވަކި ގާނޫނަކުން ވަކި ނިޒާމެއްގެ ތެރެއިން އަންނަ ކަމެއް. އެ ނިޒާމުގެ ތެރެއިން މަސައްކަތް ކުރާއިރުގަ ވެސް މި ކަނޑައެޅޭނެ އަދަބެއް ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ ޕީނަލް ކޯޑުގަ ހުރި މާއްދާތަކަށް ރިއާޔަތްކޮށްގެން މި ދައުވާ ލިބޭ މީހާއަށް އެބަ ކިޔާދެން މި އަސްލު މި މައްސަލާގަ ކަނޑައެޅޭނެ އަދަބަކީ މީއޭ، އިއުތިރާފްވީމަ އަންނަ ލުއިތަކަކީ މީއޭ. މިގޮތަށް މިކަން އޮތަސް އަދި މިއަށްވުރެ ލުއިކޮށް އަދަބެއް ކަނޑައަޅަން އެދޭ ހާލަތުގަ މި ޕްރޮސިކިއުޝަނަށް ދެވެން އޮތީ މިވެނި މިންވަރެއްގެ އަދަބެކޭ. އެހެން މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 104 ވަނަ މާއްދާގަ މިއޮތީ ވަކި ނިޒާމެއް. އެ ނިޒާމުގެ ތެރެއިން ލިބިދޭ ބާރުގެ ތެރޭގަ ޕްރޮސިކިއުޓާ ޖެނެރަލަށް އޮތް ދައުވާތައް ދޫކޮށްލުމާ މި އަދަބުގެ މިންގަނޑު އެހެން އަދަބުތަކަށް ތަހުވީލުކޮށްގެން ކަނޑައެޅުމުގެ ބާރާ މި ބާރުތައް. ދެން ޕީނަލް ކޯޑުގަ އޮތް މި އަދަބު ކަނޑައެޅުމުގެ އިޚްތިޔާރަކީ އެ މުޅި ވަކި ނިޒާމެއްގެ ތެރެއިން ފަނޑިޔާރަށް އާންމު އިޖުރާއަތެއްގެ ތެރެއިން އޮންނަ ކަމެއް. އެހެންވެ ތި ވިދާޅުވަނީ މިސާލަކަށް މި އެއްބަސްވުމުގަ މިއޮތީ އަދަބަކީ 4 މަހާ 24 ދުވަހުގެ ޖަލު އަދަބެކޭ. އެ އަދަބު ދެން ފަނޑިޔާރަށް ލިބިގެންވާ އިޚްތިޔާރުގެ ދަށުން ޖޫރިމާނާއަކަށް ބަދަލެއް ނުކުރެވޭނެ. މިހާރު ކަނޑައަޅަނީ އެއްބަސްވުމުގަ މިއޮތް އަދަބު ނޫންތޯ؟ 4 މަހާ 24 ދުވަސް ނޫންތޯ؟ އަދަބަކީ އެއަކަށް ބަދަލެއް ނާދޭ ނޫންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ގާނޫނު، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 108 ވަނަ މާއްދާގަ މި ބަޔާން ކުރަނީ، އެ އެއްބަސްވުން ބަލާގަންނަން ފަނޑިޔާރު ނިންމާފި ކަމަށް ވާނަމަ، ކަނޑައަޅަން ވާނީ އެ އެއްބަސްވުމުގަ މި ބަޔާންވެގެންވާ އަދަބެއް. އަދި އޭގެ އިތުރުން މި 162 ވަނަ މާއްދާގަ މި ބަޔާން ކުރަނީ، އެއީ ރާގަށް ކުޑަ ތަފާތެއް އޮންނާނެ. އިބްތިދާއީ އަޑުއެހުމުގަ ފަނޑިޔާރު ބަލާގެންފަ ވާ އެއްބަސްވުމެއް ނަމަ، އޭނާގެ މައްޗަށް އަދަބު ކަނޑައަޅަން ވާނީ އެ އެއްބަސްވުމުގަ އެއްބަސްވެފައިވާ ގޮތުގެ މަތިންނޭ. އެއްބަސްވުމުގަ ހިމެނޭ އަދަބު ކަނޑައެޅުން ކަމަށް ވާނީ އެއްބަސްވުމުގަ އެއްބަސްވެފަ އޮންނަ އަދަބު ކަނޑައެޅުން. އެއްބަސްވުމުގަ ބަޔާންކުރާ އަދަބު ކަނޑައެޅުމަކަށް ނުކިޔާނެ އެހެން ގޮތަކަށް ތަހުވީލުކޮށްފަ އަދަބު ކަނޑައެޅީމަކަށް. ދައުލަތުން މި ފާހަގަކުރަން އިއްޒަތްތެރި ފަނޑިޔާރު މި ފާހަގަކުރަން ބޭނުންވާ ނުކުތާއަކީ، އިއުތިރާފްގެ އެއްބަސްވުން ވަކި ނިޒާމެއްގެ ތެރެއިން ހެދިގެން އެއްބަސްވެގެން އައިސް ކަނޑައަޅަން ޖެހެނީ އޭގެ ދެފަރާތުން އެއްބަސްވި ގޮތުގެ މައްޗަށް އަދަބެކޭ. ދެން މި ފަނޑިޔާރަށް ލިބިދޭ އިޚްތިޔާރުތައް ބޭނުންކުރުމަކީ ވަކި ނިޒާމެއްގެ ތެރެއިން އާއްމު އުސޫލުގެ ތެރެއިން ދާ ކަމެކޭ. މިހާރު އެ އިޚްތިޔާރު ފަނޑިޔާރު ބޭނުންފުޅު ކުރައްވަން މި ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ، ހައްދަވަން ޖެހޭނެ ގޮތަކީ އިއުތިރާފްގެ އެއްބަސްވުން ބަލާ ނުގަންނަ ނިންމުން. ނިންމާފަ ދައުވާ ލިބޭ ފަރާތަށް އެ އިންސްޓްރަކްޝަންތަކެއް ދީގެން އިއުތިރާފް ވާ ހާލަތުގަ އެ އޮންނަ އިޖުރާއަތުގެ ތެރެއިން ލުއިދިނުން. މިހާރު ގާނޫނުގަ މިގޮތަށް ސާފުކޮށް ލިޔެފަ އޮއްވަ އެގޮތަށް ބަދަލު ކުރެވިދާނެ ކަމަކަށް ދައުލަތުން ގަބޫލެއް ނުކުރަން. ވަކިން ޚާއްޞަކޮށް އަދަބު ކަނޑައަޅަން އަވަސް ނިޔާއި މައްސަލަ ނިންމާ ބާބުގެ ތެރޭގަ މިއޮތީ އެއްބަސްވުމުގަ އެއްބަސްވެފައިވާ ގޮތުގެ މަތިންނޭ. އެއްބަސްވީ ޖަލު އަދަބެއް ކަނޑައަޅަން. ދެން މިތަނުގެ އެއްބަސްވުން ވާއިރުގަ ޕްރޮސިކިއުޝަނުން ވެސް ވަރަށް ގިނަ ހައްގުތަކެއް، މުޖްތަމަޢުގެ ވަރަށް ގިނަ ހައްގުތަކެއް ދޫކޮށްލާފަ މި އެއްބަސްވުމަކަށް މި އަންނަނީ. އެހެންވީމަ، އެގޮތަށް އޮންނަ ކަމެއްގަ އަނެއްކާ ކޯޓަށް އައިސްގެން ލުއިކުރުން އެއީ. އާދެ، ސާފު. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކުން ސާފުކޮށްދެއްވާނެތޯ؟ މިހާރު އެއްބަސްވުމެއް އޮންނަ ހާލަތުގައި ހަވާލާ ދެއްވާ މާއްދާތައް 108 އަދި 162. އޭގެ ދަށުން ފަނޑިޔާރަށް އިޚްތިޔާރެއް ލިބޭތޯ ބަދަލުކޮށްލުމުގެ އެކަމާ މެދު މިހާރު އަސްލު ދައުލަތުން ވިދާޅުވާ ގޮތަށް ޕްލީ ބާގެނިންގެ ތެރޭގަ ހުންނާނެ ހަމަ ދައުވާތައް ކުރެވިދާނެ ދައުވާތައް ދޫ ވެސް ކުރެވިފަ. އެހެން ހުންނަ ހާލަތުގަ މި އަދަބަށް ބަދަލު ގެނައުމުގެ އިޚްތިޔާރު ފަނޑިޔާރަށް ލިބުން އެ ގާނޫނުގެ މަގްސަދަކަށް ވެދާނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި 108 ވަނަ މާއްދާގަ މި ފާހަގަ އެ ކޮށްފަ އެ ގޮތަށް މި ދެފަރާތުން ވެފަ އޮތް މި އެއްބަސްވުމާ އެއްގޮތަށް ހުކުމް ކޮށްފަ ވަނީ. އެ ހަމައެކަނި މި ހުކުމް ތަންފީޒް ކުރުމުގަ މި ޖޫރިމާނާއަކަށް އެ ކީއްވެގެންތޯ ތި ވިދާޅުވަނީ ތަންފީޒް ކުރުމޭ؟ އެއީ ހުކުމް ތަންފީޒް ކުރުމަށް މި ޖޫރިމާނާއަކަށް އެ ބަދަލު ކޮށްފައިވަނީ އެގޮތަށް އަޅުން މި ފާހަގަ ކުރަނީ. ދެން މީގަ ތަންފީޒް ކުރުން މާނައަކީ ކޮބާތޯ؟ އެއީ މި 4 މަހާ 24 ދުވަހަށް ޖަލު ހުކުމެއް ކުރީ. ދެން އެ ހުކުމް ޖޫރިމަނާއަކަށް ބަދަލު ކޮށްލާފަ ވަނީ. ދެން އަޅުން މި ފާހަގަ ކުރަން ބޭނުންވާ ގޮތަކީ މި އެ އެއްބަސްވުމާ އެއްގޮތަށޭ ހުކުމް ކޮށްފައި އޮތީ. ދެން އެ ހުކުމް ތަންފީޒުގެ ބައި އެ ފަނޑިޔާރުގެ އިޚްތިޔާރުގެ ތެރެއިން މި ޖޫރިމަނާއަކަށް ބަދަލު ކޮށްދެއްވާފަ އެ ވަނީ. ދެން ހުކުމް ތަންފީޒު ކުރުމުގެ ޖުރިސްޑިކްޝަން ލިބޭތޯ ފަނޑިޔާރުންނަށް؟ ދެން އެ ފަރާތުން މީގަ މި އަދަބު ބަދަލު ކުރުމުގެ ފަނޑިޔާރަށް ލިބިގެންވާ އިޚްތިޔާރެއްތޯ؟ ތަންފީޒު ކުރުމަކީ ރަނގަޅު ބަހެއް ނޫން ކަމަށް. އާދެ، އާދެ. މީގަ އަދަބު އެ ކަނޑައަޅާފައި އިނދީ މި ޖޫރިމަނާއަކަށް. ދެން ދިފާޢުން ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ، ދިފާޢުން މި އެއްބަސްވުމަކަށް ވެސް މި ދިޔައީ މި އޭގެ ލުއިތަކެއް ހޯދުމުގެ މަގްސަދުގަ. ދެން އަނެއްކާ މި ޝަރީއަތުގަ ވެސް ހަމަ ދައުލަތުން ޕްރޮސިކިއުޓާ ފާހަގަކޮށްފައިވަނީ ހަމަ ޝަރީއަތުގަ ވެސް ދެވެން ހަމަ އޮތް އެންމެ ލުއި އަދަބު ދިނުމަށް. ދެން އެގޮތުން ދައުވާ ލިބޭ ފަރާތަށް ވެސް އެންމެ ލުއި އަދަބަކަށް ވެގެން ގޮސްފަ ވާނެ ހަމަ މިހާރު ހުކުމް ތަންފީޒު ކޮށްފަ އޮތް ގޮތަށް. ދެން އަނެއްކާ ދައުލަތަށް ވެސް ހަމަ އެންމެ ލުއި ގޮތަކަށް ވެގެން ދާނީ އެގޮތް ކަމަށް މި ދިފާޢު ފާހަގަކުރެވެނީ. މިސާލަކަށް ޕްލީ ބާގެނިންގެ ތެރޭގަ ތިބޭފުޅުން ޖުރުމާނާއަކަށް އެދި ދައުލަތަށް ރިކުއެސްޓް ކޮށްފި ކަމަށް ވެއްޖެއްޔާމު ދައުލަތަށް އެ ބާރު ލިބިގެން ވޭތޯ މި އަދަބު ކަނޑައެޅުމުގެ އެއްބަސްވުމުގެ ތެރެއިން ޖުރުމާނާއެއް އަދަބުގެ ގޮތުގަ ކަނޑައެޅުމުގެ؟ މި ދައުލަތުން އެގޮތަށް އެދޭ ހާލަތު، ދައުލަތުން އެންމެ ލުއި އަދަބަކަށް އެދޭ ހާލަތުގަ މި ޝަރީއަތަށް ހަމަ މި އެ ޖޫރިމަނާއަކަށް ބަދަލުކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް އަޅުން މި ދިފާޢު ގަބޫލު. އެއްބަސްވުމުގަ ދައުލަތަށް ކަނޑައެޅޭނެތޯއޭ މި ކަނޑައެޅޭނެ އަދަބަކީ މި ޖުރުމަނާގެ މި ބަދަލުކޮށްލާފަ މި. ދައުލަތުން އެދުނީ ޖަލު ހުކުމަކަށް. މިހާރު މި އުޅެނީ ގާނޫނުގެ މާއްދާއެއް މާނަ ކުރަން ވެގެން. އެހެންވީމަ ގާނޫނުގެ މާއްދާ އޮންނަ ގޮތުން ވެއްޖިއްޔާމު މި އަދަބު ކަނޑައެޅުމާ ކަނޑައެޅޭ ޖަލު އަދަބު ޖުރުމާނާއަކަށް ކޮމިއުނިޓީ ސަރވިސްއަކަށް ބަދަލުކުރުމުގެ ބާރު މި ލިބެނީ ގާނޫނު ފަނޑިޔާރުންނަށް. އަދަބު ކަނޑައެޅުމުގެ މަރުހަލާ. ސުވާލަކީ ގާނޫނު އޮތް ގޮތުން މި ޕްލީ ބާގެނިން މަރުހަލާގަ ދައުލަތަށް ލިބިގެންވާ ބާރެއްތޯއޭ އަދަބުގެ މިންވަރު ކަނޑައެޅުމުގެ ތެރޭގަ ޖުރުމާނާއަށް ބަދަލުކުރުމަކީ؟ މި ދައުލަތަކަށް މި ދިފާއު ދެކޭ ގޮތުގަ ދައުލަތަކަށް އެ ބާރެއް ލިބިގެނެއް ނުވާނެ. ދައުލަތަށް އެ އެދޭ އެއްބަސްވުމަކީ 4 މަހާ 24 ދުވަހަށް މި ޖަލު ހުކުމަކަށް. ދެން އޭގަ ދައުލަތަކަށް އިތުރަކަށް މި އެ ބާރު ލިބިގެން ނުވާނެ ކަމަށް ދިފާއު ދެކެނީ. ދެން އެ 4 މަހާ 24 ދުވަސް ޖޫރިމަނާއަކަށް ބަދަލުކުރުމުގެ ހަމަ ބާރު ފަނޑިޔާރު ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ އޮންނާނެ. ދެވަނަ ނުކުތާއާ ގުޅިގެން، ޖުނަހުގެ ކުށަކަށް އެ ނުކުތާއާ ގުޅިގެން ތަތުބީޤުކޮށްލައްވާފަ ވިދާޅުވެފާނެތޯ މި މައްސަލަ؟ އަދި ސާފެއް. ދެވަނަ ނުކުތާގައި ފާހަގަ ކުރައްވަނީ އަދަބު ކަނޑައެޅުމުގެ އުސޫލުގަ މިއޮންނަނީ ޖުރުމާނާއަށް ބަދަލު ކުރެވެނީ ވަކި މިންވަރެއްގެ އަދަބުތަކެކޭ، ވަކި މިންވަރެއްގެ ކުށްތަކެކޭ. އެ އުސޫލު މި މައްސަލަ ތަތުބީޤު މި އެ ނުކުތާގަ ދިފާއުން ފާހަގަކުރަން ބޭނުންވަނީ، ހަގީގަތުގަ މީގަ އަދަބުގެ މިންވަރު މިހާރު މި މައްސަލާގަ މި އަދަބަކަށް ވެގެން ގޮސްފަ މިއޮތީ 4 މަހާ 24 ދުވަސް. 4 މަހާ 24 ދުވަހުން މި ޖޫރިމަނާ އެއީ ޖުނަހެއްތޯ؟ އާދެ، އޭގަ މި އަޅުގަނޑު މި ގަބޫލު ކުރީ މި ކުޑަކުށެއް ކަމަށް، އެ ޖޫރިމަނާއަށް މި ބަދަލު ކުރެވޭނެ ކުށެއް ކަމަށް. އެހެންވީމަ، މި ދިފާއަށް ދެކެނީ ހަމަ އެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. ކޮން އަސާސަކަށް ބިނާ ކުރައްވައިގެންތޯ ޖުނަހެކޭ ތި ވިދާޅުވަނީ؟ މި މައްސަލާގަ މި އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މި މައްސަލައަކީ ޖުނަހުގެ ކުށެއް ނޫން ކަމުގަ ވީނަމަވެސް، މި މައްސަލާގަ މި އަދަބު، ކުޑަ އަދަބެއް ޖޫރިމަނާއަކަށް ބަދަލު ކުރެވޭ ހާލަތެއްގަ އޮތްކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އަނެއް ދައުލަތުން ވިދާޅުވެދެއްވާނެތޯ މިހާރު ދެންމެ ދިފާއުން ފާހަގަ ކުރައްވައިފި އޯލްރެޑީ ތަންފީޒުވެ ނިމިފައޭ އޮތީ. އެހެންވީމަ ކޮބައިތޯ މި އިސްތިއުނާފުގެ ނަތީޖާއަކީ؟ ޝުކުރިއްޔާ، އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އާއްމު އުސޫލެއް ގޮތުން މި ކޯޓަކުން ހުކުމެއް ކުރެއްވީމަ، އެ ހުކުމް މި ތަންފީޒު ކުރަން މި ދައުވާ ލިބޭ ފަރާތުން އެއާ އެއްގޮތަށް އަމަލުކޮށްފި ކަމަށްވާނަމަ، އެ ހުކުމް ތަންފީޒުވެ ނިމުނީ. ދެން މި އެހެން ނަމަވެސް އެ ހުކުމް ބާތިލްކޮށްފި ކަމަށް ވާނަމަ، އޭގެ ނުކުންނަ ނަތީޖާއަކީ އެ ދަށު ކޯޓުން އެ ނިންމެވި ނިންމެވުން، އެ ކުރެއްވި ހުކުމް އެ ބާތިލްވި. އެ ހުކުމާ އެއްގޮތަށް ދެން ކުރި އަމަލުތައް ވެސް ބާތިލްވެގެން ދާނީ. އެހެންވީމަ އެ މި ރަނގަޅު ގޮތަށް ދެން އަމަލު ކުރެވޭނެ. އަމަލު ކުރުމުގެ ތެރެއިން މި ކޯޓަކުން ނިންމި ނިންމުމެއްގެ ސަބަބުން އެ ޖޫރިމަނާ ދައްކާފަ ހުރި ކަމަށް ވަންޏާމުން އެ ފައިސާ އަނބުރާ މި އިއާދަ ކުރުމާ ރައްދުކޮށްދިނުމަށް އެކަހަލަ ކަންތައްތަކެއް ދެން ހިނގާނެ. އެހެންވީމަ އެ މުޅިއަކުން ބަންދެއް ނުވެ އަދިވެސް ހުކުމް ތަންފީޒުވެފަ އޮތީއޭ ކިޔާފަ މި ޖަލަށް މި ނުލާކަށް، އާ ހުކުމެއް ކުރާކަށް. އަޅުގަނޑަށް މި އަދިވެސް މި އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން މި ސާފު ނުވެގެން މިއުޅެނީ މި ދެވަނަ އިސްތިއުނާފީ ނުކުތާއާ ގުޅިގެން މި ޖުނަހުގެ ކުށަކާ ޖިނާޔަތުގެ ކުށަކާ މި ފަރަގު ކުރުމަށްޓަކާ ގާނޫނުގަ ކަނޑައެޅިފަ އެބަހުރި އުސޫލުތަކެއް ހަމަތަކެއް އިނގޭތޯ؟ އެހެންވީމަ މިއީ ޖޫރިމަނާއަށް ބަދަލު ކުރެވިދާނެ ކުށެއް ކަމަށް ގަބޫލުފުޅު ކުރައްވާ ކަމަށް ވަންޏާ، އަންނަންވާނެ އެ ގާނޫނީ ހަމަތަކުގެ ތެރެއިން އެ ގަބޫލު ކުރައްވަނީ ކޮން އަސާސެއްގެ މައްޗަށް ބިނާ ކުރައްވައިގެން ކަމެއް. މިހާރު މި ގާނޫނުގަ ވަރަށް ސާފުކޮށް ހުރި ކަންތައްތަކެއްގެ ވާހަކަ މި ދައްކަނީ، ޖުނަހުގެ ކުށްތަކާ ޖިނާޔަތުގެ ކުށްތަކާ. މި ކުށް އެގޮތަށް ބަދަލު ކުރެވޭ ކަމުގަ ވާނަމަ، އެ ބަދަލު ކުރެވޭ ކަމަށް ގަބޫލުފުޅު ކުރައްވާ ކަމުގަ ވާނަމަ، އެ ކޮބައިތޯ އެ ހަމަޔަކީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފަނޑިޔާރު އަޅުގަނޑު ފާހަގަ ކުރީ މި މައްސަލާގަ ހަގީގަތުގަ މި ޖޫރިމަނާ ބަދަލު ކޮށްފަ މި ވަނީ މި ހަމަ ގާނޫނީ ނުކުތާއެއްގެ ތެރެއިން. ދެން މީގަ މި ދެވަނަ ނުކުތާގަ އެ ބޭފުޅުން ފާހަގަކޮށްފަ އެވަނީ ސުޕްރީމް ކޯޓުގެ އުސޫލެއްގެ ތެރެއިން. ދެން މީގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ މި ހުކުމް ކޮށްފަ އޮތް ގޮތުން މި ޖޫރިމަނާއަކަށް ބަދަލު ކުރެވޭނެ ކަމަށް. ނޫނޭ، މިހާރު އެއެއް ނޫނޭ، މިހާރު އެގޮތަށް ގަބޫލު ކުރައްވާ ކަމުގަ ވާނަމަ، އެ ގާނޫނީ އަސާސެއް ވިދާޅުވެ ދެއްވަން ވާނެ. މިހާރު ގާނޫނުގަ މި ބުނަނީ ވަކި ކުށްތަކެއްގެ ނުވަތަ ވަކި މުއްދަތެއް ކަނޑައަޅާފަ މި ހުންނަ ކުށްތަކަކަށް ނުވަތަ އުސޫލުތަކެއް ހިނގަން ވަކި ގޮތްތަކެއް ބަޔާންކޮށްފަ މިހުރީ. މި ޖިނާޔަތުގެ ޖުނަހުގެ ކުށްތަކެއްގެ އަދަބު ކަނޑައަޅާފަ އެ ޖޫރިމަނާއަށް ބަދަލު ކުރެވޭނީ. އެހެންވެ ފުރަތަމަ ސުވާލަކަށް އަންނަނީ، މިހާރު މި އޮތް ގަވާއިދާ ގާނޫނުގެ ތެރޭ ބަލާއިރުގަ މި ކުށް ފެތެނީ ޖުނަހަށްތޯ ޖިނާޔަތަށްތޯ؟ އެހެންނޫންތޯ؟ އެހެން ޖިނާޔަތުގެ ކުށަކަށް ފެތޭ ކަމަށް ވަންޏާ، ޖޫރިމަނާއަށް ބަދަލު ކުރެވިދާނެތޯ؟ އެ އަސާސަކީ ކޮބައިތޯ؟ މިހާރު ފަނޑިޔާރަކު އެ ގޮތަކަށް ހުކުމް ކުރައްވާފަ އޮތުމެއްނު މި ދެންނެވި ގާނޫނީ ހަމަ ކޮބައިހޭ ކިހިނެއްތޯ އެގޮތަށް މި ފެތިގެން ދަނީ. އެކަން އަޅުގަނޑު ސާފުކޮށްދެއްވަ. އޭގަ އިތުރު ކަމެއް ނެތް ފާހަގަކުރާކަށް. ދައުލަތުން ސާފުކޮށްދެއްވަ. މިހާރު މި އިއުތިރާފުގެ އެއްބަސްވުމެއްގެ މި މައިގަނޑު ބޭނުމަކީ ކޮބައިތޯ އަސްލު؟ ޝުކުރިއްޔާ، އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިއުތިރާފުގެ އެއްބަސްވުމެއް މި ހެދުމުގެ މައިގަނޑު ބޭނުމަކީ، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނާ އެއްކޮށް މި ގަބޫލު ކުރެވުނީ މި ޕްލީ ބާގެނިން ނިޒާމެއް ގެނެސްގެން، މި ޖިނާއީ އަދުލުގެ ނިޒާމު ތެރެއަށް ވަދެފަ މިހުންނަ މައްސަލަތައް މާ ގިނަ ދުވަހެއް، މާ ގިނަ މުއްދަތެއް ނުހިނގާ ވީހާވެސް އަވަހަކަށް އެ މައްސަލަތައް ނިމިގެން ދާނެ ނިޒާމެއް ގާއިމް ކުރަން. ދެން އޭގެ ތެރެއިން މި ވަކިން ހާއްސަކޮށް، އިނގޭތޯ، ވަކިން ހާއްސަކޮށް ރުހުމުގަ، އިނގޭތޯ، ނުރުހުމަކުން މީހުންގެ ދައުވާ ލިބޭ މީހުންގެ ރުހުމުގަ އިއުތިރާފް ހޯދާގެން ވީހާވެސް އަވަހަކަށް މީތި ނިންމަން. އެގޮތަށް ނިންމީމަ ހާސިލުވާ އެއް މަޤްޞަދަކީ ޝަރީއަތުގަ ހުރި މި ބެކްލޮގް މި ކްލިއާ ވެގެން ދިޔުން. އަދި އޭގެ އިތުރުން ވަރަށް ބޮޑު ބާރަކަށްވޭ މި މީހުންގެ ރުހުމުގަ އިއުތިރާފް ވެގެން މައްސަލަތައް ނިންމުމަކީ އެމީހާ އެ ޖިނާއީ އަދުލުގެ ނިޒާމާ ދުރުވެސް ވާ ސަބަބެއް. އަމިއްލައަށް ގަބޫލު ކުރެވިގެން ކުށެއް ކުރެވިއްޖެކަން އެ އެއްބަސްވެގެން. އެއީ އަސްލު އޭގެ މައިގަނޑު ބޭނުމަކީ، އެ ދެ މަޤްޞަދު. ހަމައެކަނި އަވަސްވުމަށްތޯ މި އޭގެ މަޤްޞަދު ބިނާވެފައި ނޫނީ އެ ތުހުމަތު ކުރެވޭ ފަރާތަށް އެކަމުން އެހެން މަންފާއެއް ބެނެފިޓެއް އޮންނަ އެ މަޤްޞަދެއް ނޯވޭތޯ އޭގެ ތެރޭގަ؟ މިދެންނެވި އަދަބު ކަނޑައެޅުމުގަވެސް ލުއި އަދަބެއް އެ ފަރާތަށް ލިބިދިނުން އެކަންކަމެއް ނުހިމެނޭތޯ މި އެއްބަސްވުމުގެ ތެރޭގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައިގަނޑު ބޭނުމަކީ މައްސަލަތައް އަވަސްކުރުން. އަދި އޭގެ އިތުރުން މި އެއްބަސްވުމެއްގެ ތެރެއިން ކުރިއަށްދާއިރުގަ މި ދައުވާ ލިބޭ މީހާ ލުއި އަދަބެއް ލިބިގެން އަވަހަށް އެ ހުކުމް ތަންފީޒުވެ ނިމި ނޫނީ ހަމަ އަދަބުގަވެސް ލުއިތަކެއް ދިނުމަކީ އެއީވެސް ހަމަ މި އިއުތިރާފުގެ އެއްބަސްވުމެއް ހެދުމުގެ ބޭނުމެއް. ގާނޫނު މި ފަރުމާ ކުރިއިރުގަ ހުރި މަޤްޞަދުތައް ތެރޭގަ ހިމެނޭ ކަމެއް. ދެން މިހާރު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފާހަގަކުރައްވާ ގޮތުން މި މައްސަލައިގަ ހުކުމް ކުރެވުނު އިރުގަ ހުކުމް ކުރައްވާފަ މިއޮތީ ޖަލު ހުކުމަކަށް ދެއްތޯ؟ އެއަށް ފަހުގަ ފަނޑިޔާރަށް ލިބިދޭ އިޚްތިޔާރުގެ ތެރެއިން މި ޖުރުމަނާއަކަށް ބަދަލުވެގެން ގޮސްފަ މިވަނީ. އަޅުގަނޑު ފުރަތަމަ މި ޖުނަހު ޖިނާޔަތް ދޫކޮށްލާފަ ހަމައެކަނި މި ނުކުތާގަ މި ފާހަގަކުރަނީ. އިނގޭތޯ؟ އެ ޖަލު ހުކުމަކަށް ފަނޑިޔާރު އެބަ ހުކުމް ކުރައްވާ މައްސަލައިގެ ހުކުމުގަ. އިނގޭތޯ؟ އެއަށް ފަހުގަ ގާނޫނުގެ ތެރެއިން ލިބިދެއްވި އިޚްތިޔާރުގެ ބޭނުން ކުރައްވާފަ ޖުރުމަނާއަކަށް ބަދަލު ކުރައްވާފަ މިއޮތީ. މިހާ ހިސާބަށް ރިޔާސަތުން ވެސް ކުރެއްވި ސުވާލު ހަމަ ދާދި އެއް ސުވާލެއް ކަންނޭނގެ މި ކުރެވެނީ. އިނގޭތޯ؟ މި ސުވާލު އުފެދެނީ ފަނޑިޔާރަށް މި ލިބިދޭ އިޚްތިޔާރު އަދަބު ކަނޑައެޅުމުގަ. އިނގޭތޯ؟ މިހާރު ޚަޞްމުން އެދޭ އަދަބުތޯ ފަނޑިޔާރު ކަނޑައަޅާނީ؟ ނޫނީ ފަނޑިޔާރުތޯ އެ ކުށް ސާބިތުވާކަން ކަނޑައަޅާ އެއަށް ގުޅިގެން އަދަބު ކަނޑައެޅުމުގެ އެ އިޚްތިޔާރު ފަނޑިޔާރަށް ލިބިދީފަވާ؟ މިސާލަކަށް އޭގެ ބަދަލު ކުރެވޭނެ ޖާގަ ހުރި ކުށްތަކުގަ. މިސާލަކަށް ކަނޑައެޅިގެން ގާނޫނުގަ މި ކުށަށް އޮތީ މި އަދަބޭ ބުނެފަ ދޫކޮށްލާ އެ ޗޮއިސްއެއް ނެތްކަމަށް ވަންޏާ ދެން ފަނޑިޔާރަށް ދާން އޮތީ ހަމަ އެ އަދަބު. އެހެންނަމަވެސް ފަނޑިޔާރު ކުރިމަތީގެ އިތުރު ގޮތްތަކެއް ނުވަތަ އިތުރު ޗޮއިސްތަކެއް ހުރި އަދަބުތަކެއް ކަނޑައެޅުމުގަ ފަނޑިޔާރަށް އެ ލިބިދީފައި އިޚްތިޔާރު ބޭނުން ކުރުމަށް މި އެއްބަސްވުން އެގޮތަށް ހުރަސް އަޅަނީ ކިހާ ހިސާބަކުންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުލަތުން ގަބޫލު ކުރަނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ މި 108 ވަނަ މާއްދާޔާ 162 ވަނަ މާއްދާ، އެ ދެ މާއްދާގެ ރާގަށް މިއޮތް އިބާރާތުގަ މިއޮންނަނީ އެއްބަސްވެއްޖެ ކަމަށް ވާނަމަ، އެ އެއްބަސްވުމާ އެއްގޮތަށް އެ އެއްބަސްވުމުގަ ބަޔާންވެގެންވާ އެއްބަސްވެފަވާ އަދަބު ކަނޑައަޅަންވާނެ ބަޔާންކޮށްފައި އޮތް އޮތުން މާނަ ކުރެވޭނީ ސީދާ އޭގަ އެއްބަސްވެގެން އޭގަ ލިޔެގެން އަންނަ އަދަބު ފަނޑިޔާރު ދޭ ގޮތަށޭ. ދެން މި ތި ފާހަގަކުރައްވާ ގޮތަށް އޭގެ މާނަޔަކީ އެ އަދަބު ތަންފީޒު ކުރަން ޖެހުންތޯ ނުވަތަ އެ އަދަބު ކަނޑައެޅުންތޯ؟ މިހާރު އަޅުގަނޑު ހިތުން ދައުލަތުން މިހާރު މިއޮތީ އެ އަދަބު ކަނޑައަޅާފަ. ދެއްތޯ؟ ދެން މި އަންނަނީ ތަންފީޒު ކުރަން ދިޔައިރުގަ މިދި އައީ އެހެން އަދަބެއް ތަންފީޒު ކުރަން މި ޖެހެނީ. ދެއްތޯ؟ ޖުރިމަނާއެއް ތަންފީޒު ކުރަން މި ޖެހެނީ. ފުރަތަމަ ހުކުމުގަ މިއޮތީ އަދަބު ކަނޑައަޅުއްވާފަ ނޫންތޯ ދައުލަތުން އެދުނު ގޮތަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ގަބޫލު ކުރަނީ މި ހުކުމުގެ ބައެއްގެ ތެރޭގަ ޖަލަށް ލުމަށް ކަނޑައަޅާ އަދި ތަހުވީލުކޮށް، މިހާރު އެ ހިސާބުން އެވާ ގޮތަކީ ހުކުމެއް އަސްލު ހަގީގަތުގަ އަދަބެއްވެސް ކަނޑައެއް ނޭޅެ ޖަލު އަދަބު. މިހާރު ލިޔުމުން އަޅުގަނޑުމެން ކިޔާފި ކަމަށް ވަންޏާ ލިޔުމުގަ އޮންނާނެ ކަނޑައެޅުނު ކަމަށް، ލިޔުމުގަ އޮންނާނެ ބަދަލުވި ކަމަށް، ލިޔުމުގަ އޮންނާނެ ތަންފީޒުވި ކަމަށް. އެހެންނަމަވެސް އެ ޕްރެކްޓިކަލް މި މޭނާއެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ހަގީގަތުގެ އޭގަ އޮތް އަދަބެއް ނޫނޭ ކަނޑައެޅުއްވިގެން އެ ނިމިގެން ދަނީކީ އޭގެ އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ ތަންކޮޅު ކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ ދައުލަތުން މި ގަބޫލު ކުރައްވަނީ އެގޮތަށް އެހެން އޮތީމަ އޭގެ މާނަޔަކީ ތަންފީޒުވެސް ވާން ޖެހޭނީ އެއްބަސްވުމުގަ އޮތް އަދަބެއް. ޝުކުރިއްޔާ އެއީތަ؟ އެހެން ނޫންތޯ އެ ދައުލަތުން ގަބޫލު ކުރައްވަނީ އެގޮތަށް؟ ފަނޑިޔާރު. އާދެ، ތި ވިދާޅުވި ގޮތަށް ދައުލަތުން ގަބޫލު ކުރަނީ އޭގަ ތަންފީޒުވެސް ވާން ޖެހޭނީ އޭގަ ކަޅާ ހުދުން އެ ލިޔާ އަދަބެކޭ. އެއީ މި ނިޒާމު ހިނގަންވާނެ ގޮތަކީ. ދެން އެހެންވީމަ އޭގެ މާނައަކީ އަދަބު ކަނޑައެޅުމުގެ މި ބާވަތުގެ އެއްބަސްވުންތަކުގަ އަދަބެއް ކަނޑައެޅިގެން ދާއިރުގަ ފަނޑިޔާރަކަށް ނެތޭ އެއްވެސް ކަހަލަ އިޚްތިޔާރެއް މިހާރު ގާނޫނު ތެރެއިން މި އަދަބު ދިނުމުގަ ފަނޑިޔާރު ކުރިމަތީގަ މިހުރި އެއްވެސް ކަހަލަ އިޚްތިޔާރެއް ބޭނުން ކުރުމުގެ ވާހަކަ. މުތްލަގަށް ފަނޑިޔާރަށް ލިބިދިން ބާރުތައް މި ބަނދެވޭ ބަނދެވުމެއް ގޮތުގައި މި އެއްބަސްވުން މި އަންނަނީ. އެހެންތޯ ތި ގަބޫލު ކުރައްވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ގަބޫލު ކުރަނީ މި ގާނޫނުލް އުގޫބާތު ފުރަތަމަ ކަމަކަށް އުފެދިގެން އާއިރުގަވެސް ވަރަށް ބޮޑަށް ބަހުސް ކުރެވުނު ކަމެއް އެއީ، ފަނޑިޔާރުންނަށް ހަގީގަތުގަ އަދަބު ކަނޑައެޅުމަށް އޮތް އިޚްތިޔާރު ވަކި ގޮތަކަށް ތަންޒީމު ކޮށްލީ ގާނޫނު. އެ ގާނޫނުގެ އޭގެ ޒާތުގަ. އޭގެ އިތުރުން މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ މިއޮތް މި އިއުތިރާފްގެ އެއްބަސްވުން ހެދުމުގެ ނިޒާމު އައިއްސަ ދެން މި ކުރި ކަމަކީ، އާންމު ހަމަ ދޫކޮށްފަ އެއާ ވަކިން އޮތް ވަކި ނިޒާމެއްގެ ތެރެއިން ހަމަ ސީދާ ފަނޑިޔާރުންނަށް އަދަބު ކަނޑައަޅަން އޮތް އިޚްތިޔާރު ހަމަ އެއްކޮށް ހަމަ އުވާލީއޭ ނޫނީ އެ ނެތިކޮށްލީއޭ. މީގަ އަސްލު މި ދިމާވާ މައްސަލަޔަކީ ދެފަރާތުން އެއްބަސްވެގެން އަންނަ ކަމެއްގަ ނޯންނާނެ ޚުސޫމަތެއް. ޚުސޫމަތު ނެތްކަމެއްގަ ފަނޑިޔާރު އޭގެ ޒާތުގަ މި ފަރުވާއެއް ވެސް ނުއެއްދޭނެ. އެހެން އެ ސްމޫތުކޮށް އެ އިޚްތިޔާރުތައް ނެތި ހަމަ ސްމޫތުކޮށް އެގޮތަށް ދާ. އެހެންނޫނީ އިއްޒަތްތެރި ފަނޑިޔާރު މިސާލަކަށް މި އެ އިޚްތިޔާރު ފަނޑިޔާރުންނަށް އޮންނަންވާނެ އަދިވެސް ލުއި ގޮތްތައް ހެދޭނެ ކަމަށް މާނަކުރަން ވެއްޖިއްޔާ، ޕްރޮސިކިއުޓާ ޖެނެރަލް ފަހަރެއްގަ ހެސިޓޭޓް ވެދާނެ އިއުތިރާފްގެ އެއްބަސްވުންތައް ހަދަން. އެއީ މުޖްތަމަޢުގެ މަސްލަހަތަށް ރިޢާޔަތް ކޮށްފަ ރަނގަޅު އަދަބުތަކާ އެއްޗެހި ދީގެން މި ކުށުގެ ވެށިން މީހުން ދުރުކުރުމުގެ މަސައްކަތް ކުރައްވާ އިރުގަ އިއުތިރާފްގެ އެއްބަސްވުންތަކެއް ހަދައިގެން އަސްލު ލިބޭ އަދަބަށްވުރެ ވެސް މިސާލަކަށް މީގަ އަސާސީ މިންގަނޑު 9 މަހާ 18 ދުވަހުގެ އަދަބެއް އަންނަ އެއްޗެއްގަ އަޅުގަނޑުމެން މި ދިޔައީ 4 މަހާ 24 ދުވަހުގެ ޖަލު އަދަބެއް ދޭން ކޯޓެއް ދޮށަށް. ދިޔާމަ އެ ލިބޭ ނިޒާމުގެ ތެރެއިން އަދި ފަނޑިޔާރު އިޚްތިޔާރު ކުރައްވާފަ އިތުރު ލުއި ގޮތްތަކެއް ދޭންވީމަ، އެ އަސްލު ހަގީގަތުން މުޅި ނިޒާމު އެބިއުސް ކުރުމުގެ މި ފުރުސަތެއް ހުޅުވިގެން ދާނީ. އެހެންވީމަ އެ އިޖުރާއަތްތައް ކަނޑައެޅިފަ ހުންނަނީ އެކަންކަމަށް މަގުފަހި ކުރަން. ދައުލަތަށް އަދި ވިދާޅުދެއްވާނަންތޯ؟ މިހާރު އަޅުން ފުރަތަމަ ސުވާލު، ޕްލީ ބާގެނިންގެ ތެރޭގަ މި ޖޫރިމަނާ ބަދަލުކުރުމުގެ އިޚްތިޔާރު ތިބޭފުޅުންނަށް ލިބޭ އަސާސް ވިދާޅުދެއްވަންވީ. ދެން އަސްލު އެ ބާރު ގާނޫނުން ނުލިބޭ ކަމަށް ވެއްޖިއްޔާމު، މި ޕްލީ ބާގެނިން އިންޓްރޮޑިއުސް ކުރުމުގެ މަޤްޞަދަކީ، މީހާ ކުށަށް ދެންމެ ތި ވިދާޅުވި މަޤްޞަދުތައް ކަމަށް ބަލާ ކަމަށް ވެއްޖާ، އެފަދައިން އިއުތިރާފް އެއްބަސްވުމުގެ ދަށުން ދާ މީހާޔަށް ލިބޭނެ ލުއިތައް މަދުވާނެ ނޫންތޯ؟ މި ޝަރީއަތަށް ގޮއްސަ ދެން އަނެއް ހެކި ހުށަހަޅައިގެން އެކަން ކުރާ މީހާޔަށް ވުރެ އިއުތިރާފް އެއްބަސްވުމުގެ ދަށުން މިދާ މީހާޔަށް ލިބޭ އަދަބު ބޮޑުވޭ ނޫންތޯ؟ ތީ ދައުލަތުން އެދިވަޑައިގަންނަވާ ގޮތަށް މާނަ ކޮށްފި ކަމަށް ވާނަމަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުލަތުން ވެސް ގަބޫލުކުރަން އިއްޒަތްތެރި ފަނޑިޔާރު ތި ވިދާޅުވާހެން، ދައުލަތުން އެއްބަސްވުން ހަދަން ވީމާ، މި ޖަލު އަދަބާ، ޖޫރިމަނާޔާ، ތަހުވީލުކޮށް މި ހުރިހާ ބާރުތަކެއް ދައުލަތަށް އެބަ ލިބޭ. އެހެންނަމަވެސް އެއްބަސްވުމެއް ހަދައިގެން ޖަލު އަދަބަކީ ދައުލަތަށް ލިބެނީ ކޮން ތާނކުންތޯ އެ ބާރު؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުލަތަށް މި ބާރު ލިބިދެނީ މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 104 ވަނަ މާއްދާގެ ށަވިޔަނީގަ މި ބަޔާންކުރަނީ، މި މާއްދާގެ ދަށުން ވެފޭ އިއުތިރާފުގެ އެއްބަސްވުމެއްގެ ދަށުން އަދަބު ލުއިކޮށްދެވޭނީ، އެ ކުށަކަށް ގާނޫނުގަ ކަނޑައަޅާފައިވާ އެންމެ ކުޑަ އަދަބަށްވުރެ ދަށް ނުވާނެ އަދަބެކޭ. ގާނޫނުގަ ކަނޑައަޅާފައިވާ. މިހާރު މި ނޫންތޯ؟ އަދަބު ތާވަލްގެ އަސާސީ އަދަބު ނޫންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ގާނޫނުގެ މި 104 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ބަލާފި ކަމަށް ވާނަމަ، އޭގެން މި ނެގެން އޮތީ ހަމައެކަނި ގާނޫނުގެ އަސާސީ އަދަބުގެ ވާހަކަ. އެހެންނަމަވެސް މީގެ ރާގަ އެބަ ބަޔާންކުރޭ މި އިއުތިރާފްވާ ފަރާތްތަކަށް އެ ފުރުސަތު ދިނުމުގަ ކަންކުރަންވީ ގޮތުގެ އެ ގަވާއިދުތައް ހެދުމަށް މިކަންކަން ކުރަން ވާނެ ކަމަށް. މި އިއްޒަތްތެރި ފަނޑިޔާރުގެ މި ހަމަ ސަމާލުކަމަށް އަޅުގަނޑުމެން މިކަން ކުރާ ގޮތް މި ދަންނަވާލާނަން. މިހާރު އާއްމު އުސޫލެއް ގޮތުން ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން ވެސް އެއްބަސް ގާނޫނީ އަސާސު ދެއްތޯ ސާފުކޮށްލައްވަނީ. މިހާރު ގަވާއިދެއް ހަދަން އެބައޮތް ގާނޫނު ފުރުސަތު ހުޅުވާ. ގަވާއިދުގެ މިވެނި މާއްދާއެކޭ ވިދާޅުވެފަ ވިދާޅުވީމަ ދެން ފަސޭހަވާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުލަތަށް ފުރުސަތު ލިބިދެނީ މި އިއުތިރާފުގެ އެއްބަސްވުމެއް ހަދާއިރުގަ ފުރުސަތު ލިބިދެނީ ގާނޫނުގެ އޮންނަ މިހާރު މި މާއްދާއިން އޭގެ ޒާތުގަ ފުރަތަމަ ށަވިޔަނިން ވެސް އެބަ ބަޔާންކުރޭ މި ގާނޫނުގަ ކަނޑައަޅާފައިވާ އެންމެ ކުޑަ އަދަބެއް. ގާނޫނުގަ ކަނޑައަޅާފައި އަދަބު ޕީނަލް ކޯޑުން ބަލާ ކަމަށް ވާނަމަ، މި ޖިނާޔަތުގެ ކުށަކަށް މި އޮންނަނީ 1 އަހަރާ 9 މަހާ 18 ދުވަސް އެއީ އެންމެ ބޮޑު އަދަބު، އެންމެ ކުޑަ އަދަބަކަށް މި އޮންނަނީ 2 މަހާ 12 ދުވަހުގެ އަދަބު. ގާނޫނުގަ ކަނޑައަޅާފައި އަދަބު އަޅުގަނޑުމެން މާނަ ކުރާނީ ޕީނަލް ކޯޑުގެ ނިސްބަތުން ބަލާއިރުގަ ހަމައެކަނި 1002 ވަނަ މާއްދާއަކަށް ނޫން. ހަމަ މި ގާނޫނުގަ ކަނޑައަޅާފައި އަދަބުތައް އެއީ އަދަބު ތަހުވީލު ކުރުމާ ބަދަލު ކުރުމުގެ ތެރެއިން އެ ކުރާ ކަންތައްތަކުގެ ތެރެއިން ފުރޭނިގެން އަންނަ އަދަބު ވެސް. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަދަބު ކަނޑައެޅުމުގެ އިޚްތިޔާރަކީ އަދި އެކަން ކުރައްވާނީ ހަގީގަތުގަ ފަނޑިޔާރެއް. ޕްރޮސިކިއުޝަނުން މިކުރާ ކަމަކީ ފަނޑިޔާރުގެ އެ މަސައްކަތް އެ ޒިންމާ އަދާކުރައްވަން ވާއިރަށް އެ ހިސާބަށް ދިޔުމަށްޓަކާ އޭގެ ކުރިން ކުރާ އިދާރީ މަސައްކަތެއް ހަގީގަތުގަ. އެހެންވީމަ އެއްބަސްވުން ބަލާގަންނަން ވެސް މި ޖެހެނީ. ބަލާގަނެފަ އަދި ކުރިއަށްދާން މި ޖެހެނީ. ޕްރޮސިކިއުޝަނުން މި އަދަބުތައް ކަނޑައަޅާއިރުގަ ޖަލު އަދަބަށް އެއްބަސްވެގެން ވެސް ވަރަށް ގިނަ އެއްބަސްވުންތައް ހަދާފަ ހުންނާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި ކިޔާދެނީ ފުރަތަމަ އިއުތިރާފްގެ އެއްބަސްވުމެއް ހަދަން ގެނެސް އަޅުގަނޑުމެން ކިޔާދޭނީ މީގެ އަސާސީ އަދަބަކީ 9 މަހާ 18 ދުވަހުގެ ޖަލު އަދަބެއް. ގާނޫނުން ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް މި އޮންނަނީ ކުޑަ އަދަބާ ބޮޑު އަދަބު ކަނޑައެޅިފަ އޮންނަ ހާލަތުގަ އެންމެ ކުޑަ އަދަބަށްވުރެ ދަށްނުވާނެ އަދަބެއް. މީގަ މި އޮންނަނީ 2 މަހާ 12 ދުވަސް. އެހެންވީމަ އޭގެ މަތިން 4 މަހާ 24 ދުވަހުގެ ޖަލު އަދަބެކޭ ތިމަންނަމެން މި ކަނޑައަޅަނީ. ދެން މި އިއުތިރާފް ވެއްޖިއްޔާ ދަށްވާ މިންގަނޑު ވެސް އަޅުގަނޑުމެން ދަށްވެސް ކުރާނެ. މަތިކުރަން ޖެހޭ ހާލަތްތައް ހުރިއްޔާ މަތިވެސް ކުރާނެ. މަތިކޮށްފަ އެމީހަކަށް ދައްކާނެ ކަނޑައެޅޭނެ އަސްލު އަދަބު. ދެން އެ އަދަބުގެ ތެރެއިން މި ޖޫރިމަނާއެއް ތަހުވީލު ކުރަންޏާމު ތަހުވީލު ކުރެވޭ ގޮތް ވެސް ކިޔާދީ ބަޔާންކޮށްދީފަ، ޝަރީއަތެއްގަ ފަނޑިޔާރެއް ކުރިމަތީގަ ވަޒަން ކުރަން ޖެހޭ ކަންކަން ވަޒަންކޮށް ނިންމުނީމަ ކަނޑައެޅޭނެ އަދަބަކަށް އަޅުގަނޑުމެން ބަޔާންކޮށްދީފަ އޭގެ ތެރެއިން ވެސް އޭނަ ލުއިވާނެ ގޮތްތަކެއް ކިޔާދީ އެއްބަސްވެގެން މި އަސްލު ފަނޑިޔާރެއް ކުރިމަތީ ކުރަންޖެހޭ ކަންތައް ކުރީބާގަ މި ނިންމާ އެއްބަސްވެގެން އެއްބަސްވުމެއްގަ މި ލިޔަނީ. ލިޔެގެން ފަނޑިޔާރާ ހަމަޔަށް ގޮއްސަ މީގަ ގޮތެއް މި ކަނޑައަޅަނީ. އޭގެ މާނައެއް ނޫން އަޅުގަނޑުމެން ވަކި ގޮތަކަށް ކަންކަން މި ނިންމާލަނީކީ. މިހާރު ޖޫރިމަނާ ކަނޑައެޅުމުގެ ބާރު ޕްރޮސިކިއުޝަނަށް ލިބޭތޯ؟ އެއީ އަސްލު އަޅުގަނޑު އަސާސީ ސުވާލަކީ. އެ ބާރު ޕްރޮސިކިއުޝަނަށް ލިބެނީ ކިހިނެއްތޯ؟ ތި ކޮންސިޑަރ ކުރައްވާ ކަންތައްތަކުގެ ތެރޭގަ އެބައި އަންނަނީ ކިހިނެއްތޯ؟ މިހާރު ގާނޫނަށް ބަލާއިރުގަ އެއީ ފަނޑިޔާރުގެ އިޚްތިޔާރުގަ އޮތް ކަމަކަށް މި ވަގުތަށް އަޅުގަނޑު ހުރި މައުލޫމާތުން އަދި ދިރާސާ ކުރުމަށް ބަދަލެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވެސް އެ އަންޑަސްޓޭންޑް ވެފަ އިންނަނީ އެގޮތަށް. ދެން ދައުލަތަށް ކިހިނެއްތޯއޭ އެ ބާރު ލިބެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅެއް އެބަ ބޭނުންވޭ އަދި އެއްޗަކަށް ރިފާ ކޮށްލަން، އިތުރަށް ކަށަވަރު ކޮށްލާ ވާހަކަ ދައްކަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި ޕްރޮސިކިއުޓް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ މި ގަވާއިދެއް އޮތް ޕްރޮސިކިއުޓަރުން ވެސް ހަދާފަ. އެ އިއުތިރާފްގެ އެއްބަސްވުމާ ގުޅޭ މި ކަންތައްތައް މި ބަޔާންކޮށްދެނީ 45 ވަނަ މާއްދާގަ. ދެން 45 ވަނަ މާއްދާއިން މިހުރި މާއްދާތަކުގެ ތެރޭގަ ވެސް މި އެ ކަނޑައެޅޭ އަސާސީ އަދަބު، އަސްލު މި ޖަލު އަދަބުގެ ބޭރުން ދެން އެހެން އަދަބަކަށް ތަހުވީލު ކުރަންވީ ގޮތާ އޭގެ ތަފްސީލްތައް ބަޔާންކޮށްދީފައެއް ނެތް. އެހެންނަމަވެސް މިހާރު ކުރިއަށްދާ މަސައްކަތަކީ މި އިއުތިރާފްގެ އެއްބަސްވުން ހެދުމަށްޓަކާ އެ ގަވާއިދު ތަންކޮޅެއް ފުޅާކޮށްފަ، އޭގެ ކުރިއަށްދާނެ ގޮތްތައް އަޅުގަނޑުމެންގެ އެތެރޭގެ އިދާރީ ބޭނުމަށް މެނުއަލް ތައްޔާރުކޮށްފަ އޮންނައިރުގަ އޭގަ ބަޔާންކޮށްދީފަ އޮތް ޕީނަލް ކޯޑުގެ މި މާއްދާތަކުގަ މި ހުންނަ ގޮތަށް ކަނޑައެޅޭ އަދަބު ވަޒަންކޮށްދީފަ، ހުރިހާ އެއްޗެއް ބަޔާންކޮށްދީފަ، އެއްބަސްވާ އަދަބަކަށޭ ދެވޭނެ. އެއީ އަސްލު އެކަން ކުރެވޭ ގޮތެއް. ގާނޫނީ ސާފު މާއްދާއެއް މި ވަގުތަކު ނެތް. އެހެންވީމާ، އަނެއް މި މައްސަލަ ކަނޑައެޅިފަ ވަގުތު ހަމަވީމަ އަޅުމެން މިއަދުގެ އަޑުއެހުން މެދު ކަނޑާލާނަން. މި ދައުލަތުން ސާފުކޮށްދެއްވާނަންތޯ ތިބޭފުޅުންގެ ޕްރޮސިކިއުޝަންގެ ތި އުސޫލާ ދެން އާންމުކޮށް އަމަލު ކުރެވޭ އުސޫލަށް ބަލާއިރުގަ އެއްވެސް މައްސަލައެއްގަ އަދަބުގަ ޖުރުމާނާގެ ގޮތުގަ ހިމަނައިގެން ތި އެއްބަސްވުމެއް ހެދިފަ ވޭތޯ ބަލާ ސާފުކޮށްދެއްވާ. ދެން އަދި އަދި އަނެއް އާންމުކޮށް ޝަރީއަތަށް ހުށަހެޅިގެން މި ދާއިރުގަ އެކި ހުށަހަޅައިގެން ދާ މީހާއަށް މި އަދަބު ލުއިކޮށް ލިބިފަ، އެއްބަސްވުމަކުން ދާ މީހާއަށް އަދަބު ލުއި ނުވާ ކަހަލަ ގޮތަކަށް މި އަންޑަސްޓޭންޑް ވަނީ. އެހެންވީމަ އެ ފަރަގު ކުޑަ ކުރައްވަނީ ކިހިނެއްތޯ، އެޔަށް އޮތް ހައްލަކީ ކޮބައިތޯ އެވެސް ބަލާދެއްވާ. އަދި މި މައުޟޫގަ އެހެން މައްސަލައެއް. އެއީ 146 އަނެއް ސީއާރްސީ 2022 ނަންބަރުގަ. އޭގެ ވެސް އަޑުއެހުމެއް މިކޮޅުގަ ބޭއްވުނުތޯ ނޫނީ އެއްވެސް ވަރަކަށް އެއާ ހިނގާފަތޯ މިހާރު އޮތީ. ހަމަ އެއް މައުޟޫއެއް ކަމަށް މި ޕީޖީ އޮފީހުން ފަރާތުން މި މައްސަލައާ ގުޅިގެން ފޮނުވާފަ ސިޓީއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި އެ ސިޓީއެއް އެއީ ސީއާރްސީގެ 146. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައުޟޫގަ ހުށައެޅުނު ބައިވަރު މައްސަލަތަކުގެ ތެރެއިން މި މައްސަލަ އެކަނި އަދި އަޑުއެހުމެއް ތާވަލުކޮށްގެން މި މައުޟޫގަ މި ވާހަކަ ދެކެވުނީ ފުރަތަމަ ފަހަރަށް. ދެން ހަމަ އިސްތިއުނާފީ މި ގާނޫނު ބަހުސް އޮތް ބައިވަރު މައްސަލަތަކެއް ކޯޓުގަ އެބަހުރި ކަމަށް ތި ފާހަގަކުރަނީ. އިތުރު މައްސަލަތައް އެބަހުރި އަދި އަޅުގަނޑުމެން ތައްޔާރުވެސް ކުރަމުން އެބަ ގެންދަން ވަރަށް ބައިވަރު މައްސަލަތައް މިކަމާ ގުޅިގެން މި މައުޟޫގަ. އެހެންވެ، މިހާ ހިސާބުން މިއަދުގެ މަޖްލިސް ނިންމާލާނަން. ދެން އޮންނަ މަޖްލިހެއްގަ ޝަރީއަތުން މި ކުރި ސުވާލުތަކާ ގުޅިގެން ދައުލަތުން އަދި ދައުވާ ލިބޭ ފަރާތްތަކުން ވެސް ކަމެއް ފާހަގަކުރައްވަން އޮވެއްޖެ ކަމަށް ފުރުސަތު އަރުވާފަ ފަހުގެ ފުރުސަތު އަޅުގަނޑު ކުރިޔަށް ގެންދާނެ. މިހާ ހިސާބުން މިއަދުގެ މަޖްލިސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.